ในบ้านนั่นเว้า อันเขาบ่ฮู้ อันขอโทษ อันนั้นเอ้ยสิเว้านำน้องนำนุ่ง ใบตาดินนี่น่ะรวมเป็นของเจ้าแม่นบ่ รวมแม่น รวมมันนั้นหลังคาเฮือน หนึ่งของพวกเพิ่น สองของข้อย ก็เฮ็ดรวม ฮอดหลักไปปะตัวปุ้น ฮอดตัวนี้ เขาเจอ ตัวนี้ข้อยเฮ็ดใบตาดิน คันข้อยบ่เฮ็ด ย่านเขาญาติ ย่านเขาเอา น้องเห็นน่ะนะ พวกน้องข้อยบ่ได้ เป็นชื่อไผ เออ ชื่อหมอเด่น ข้อยเฮ็ด หมอเด่น ท้าวเด่น โดย คือเป็นชื่อของน้องคนนี้ โดย แต่ว่าเพิ่นอันสิมอบคืนให้ทางน้องคนนี้ยังเป็นเด็กน้อยนะ เจ้าเป็นคนเฮ็ดไว้ให้ โดย เก็บไว้ให้ โดย โดย แต่ว่าเราก็ใส่ชื่อ เออ นี่ข้อยมอบคืน ชื่อบ่าวเด่น บ่าวเด่นนี่ก็คือน้องของน้องเดิมนี้ เด่นเส้นใด ให้สั่งมา เป็นความจริงเลย สั่งมา น้องแบบจ้าง 2 ปี ไอ้นี่เบิดเลย น้องแบบจ้าง 2 ปี ไปรับจ้าง 2 ปี เขาสิให้เจ้าล้านหนึ่งเลย เด้อ เออ เออ ค่าที่เหลือก็น้ำจิตน้ำใจ ค่าเจ้าเบิ่งแยงหลาน มอบกรรมสิทธิ์ที่ดินให้แก่ท้าวเด่น อายุ 18 ปี อาศัยอยู่บ้านกำกอก คุมารี ตัวนี้ก็ให้ในบ้านมาเซ็นให้เรียบร้อย คือน้องเพิ่นยืนยันว่าสิปลูกอยู่นี่ เอาอยู่มันเด้อ รับไว้เด้อบัดนี้เด้อ เป็นของเจ้าเด้อ พอ ข้อยขออนุญาตตั้งชื่อบ่าวเตียงให้ใหม่เด้อพี่น้องเด้อ นะครับ ข้อยขออนุญาต FC ของบ่าวเตียงทองนะครับ สู่คู่สู่คนเลยนะครับ ข้อยขอตั้งชื่อบ่าวเตียงทองให้ใหม่พี่น้องเอ้ยนะครับ ข้อยตั้งชื่อให้ลาวว่า เทวดาเดินดินพี่น้องเอ้ยนะครับ ข้อยขอตั้งชื่อนี้ให้ลาวนะครับ ว่าเทวดาเดินดินนะครับ เพราะว่าข้อยก็ติดตามลาวมานานแล้วพี่น้องเอ้ยนะครับ เพราะว่าคนดีๆแบบนี้มันหายากนะครับพี่น้องครับ เพราะว่าสมัยในยุคนี้ คนดีๆแบบนี้ซ่อยเหลือพี่น้อง คนตกทุกข์ได้ยาก สมัยนี้มันหายากพี่น้องเอ้ยนะครับ สวัสดีครับ พี่น้องป้องปายสู่คู่สู่คนครับ แล้วก็กราบสวัสดีเด้อพี่น้อง FC ของบ่าวเตียงทองนำนะครับ พี่น้องครับ บ่ว่าสิเป็นทางนอกทางใน แล้วก็ต่างประเทศ บ่ว่าสิเป็นทาง สปป.ลาวเฮา แล้วก็ประเทศไทยนำนะครับ พี่น้องครับ พี่น้องครับ ก็มื้อนี้ขออนุญาตนะครับ บ่าวเตียงทอง แล้วก็ขออนุญาต FC บ่าวเตียงนำนะครับ ขอเอาคลิปบ่าวเตียงมารีแอคชั่นอีกคือเก่าเช่นเคยนะครับ พี่น้องครับ พี่น้องครับ มื้อนี้ก็ข้อยได้เบิ่งคลิปนี่แหละครับ พี่น้องครับ คลิปบ่าวเตียงทองนั่นนะพี่น้องครับ เพิ่นไปซ่อยเหลือเนาะ คนพี่น้องนะครับ อยู่ทางท่าแตงนะครับ พี่น้องครับ ซึ่งก็เป็นบ้านใกล้ๆกับบ้านผมนี่แหละครับเนาะ ก็สิอยู่เนาะ สาละวัน เมืองท่าแตง แขวงสาละวันนะครับ ก็ซึ่งก็เป็นบ้านใกล้เคียงกันกับบ้านผมเลยนะครับ พี่น้องครับ นะครับ ทางใต้ ภาคใต้พี่น้องครับ บ้านผมสิอยู่ภาคใต้นะครับ ก็เห็นบ่าวเตียงเพิ่นไปถ่ายน้องชายคนหนึ่งครับพี่น้องครับ ที่ว่าเป็นลูกกำพร้าเนาะ ลูกกำพร้าหรือลูกกำพร้อยนี่แหละ ผมก็ได้เบิ่งครับพี่น้องครับ ก็ได้เบิ่งแล้วก็จนแบบว่าน้ำตาไหลนะพี่น้องครับ เพราะว่าผมรู้สึกเนาะ แบบว่า คือเฮาก็ ผมเองก็เป็นลูกกำพร้าคือกันครับพี่น้อง เป็นลูกกำพร้ากำพร้อยคือกันนี่นะครับ ก็ได้เบิ่งคลิปที่บ่าวเตียงไปซ่อยน้องเพิ่น ที่ว่าน้องเพิ่นบ่มีดินอยู่ บ่มีหม่องอยู่นะ นะครับ บ่าวเตียงไปซ่อยแล้วก็ไปซ่อยเหลือ แล้วก็ซื้อเสาซื้ออิหยังมาให้ แล้วก็ซ่อยเรื่องที่ดินที่อิหยังนะพี่น้องครับ จนตอนนี้น้องเพิ่นก็ได้ที่ดินคืน ได้ที่ดิน ได้มีที่อยู่จั่งซี้นะครับ ผมก็ได้เบิ่งแล้ว แบบตื้นตันตื้นใจจนน้ำตาไหลเลยพี่น้องครับ ยิ่งช่วงตอนที่บ่าวเตียงสิกลับบ้านเนาะ น้องเพิ่นก็แบบ คือความผูกพันน่ะนะพี่น้องครับ เพราะว่าบ่าวเตียงก็ไปอยู่หลายมื้อนะครับ ผมได้เบิ่งแล้วก็ โอ้ ความรู้สึกแบบว่า ดีใจเลยพี่น้องครับ แค่ผมได้เบิ่งคลิปแล้ว ได้เบิ่งคลิป อันนี้คือสิ่งที่ทุกอย่างที่ผมออกมาเว้านี่นะพี่น้องครับ นะครับ ผมออกมาเว้านะครับ มันบ่ได้เสแสร้งเลยพี่น้อง มันบ่ได้แบบว่า บ่ได้มาเว้าเอา บ่ได้อิหยังนะครับพี่น้อง เว้าจากความรู้สึกอีหลีเด้อครับพี่น้องครับ นะครับ ได้เบิ่งน้องเพิ่นเนาะ ตอนบ่าวเตียงสิกลับบ้าน น้องเพิ่นก็คิดฮอดจั่งซี้นะ ว่าคิดฮอดคิดหยัง โอ้ น้ำตาผมก็เบิ่งมื้อนี้ก็แบบน้ำตาไหลเลยพี่น้อง ต้องยอมรับว่าน้ำตาไหลเลยนะครับ จนทำให้น้องเพิ่นมีดิน มีหม่องอยู่หม่องเซานะครับ ผมบอกเลยว่า ผมขอตั้งชื่อใหม่นะครับ ตั้งชื่อให้บ่าวเตียงใหม่นะครับ ขออนุญาตนะครับ ขออนุญาตบ่าวเตียงและขออนุญาตเอฟซีบ่าวเตียงนะครับ ผมขอตั้งชื่อบ่าวเตียงให้ใหม่ว่า เทวดาเดินดินนะครับพี่น้องครับ เทวดาเดินดินนะครับ ต้องบอกว่าบ่าวเตียงนี่สุดๆ เลยเด้อพี่น้อง สุดๆ สุดๆ ในประเทศลาวเฮาก็ว่าได้ เท่าที่เห็นในช่องยูทูบนี่เด้อพี่น้อง ขนาดเพิ่นอยู่สะหวันนะเขตเนี่ย เพิ่นยังข้ามพุ้นไปซ่อยเหลือแถวภาคใต้ภาคหยัง ยิ่งเพิ่นมีทีมงานแบบบ่าวอนงเนาะพี่น้องเนาะ ยิ่งมี โอ้โห ทีมงานหลาย ยิ่งดีครับพี่น้องครับ นะครับ คือผมนี่นะครับ ที่ผมเว้าเรื่องบ่าวเตียงขึ้นมานี่นะพี่น้องครับ นะครับ ที่เว้าเรื่องบ่าวเตียงขึ้นมานี่ก็บ่แม่นอีหยังเด้พี่น้อง ก็มีดราม่าขึ้นมาเด้ครับพี่น้อง มีคอมเมนต์ดราม่าขึ้นมา แต่ก็ผมบ่สนพี่น้องครับ ก็บ่สนพี่น้องนะครับ บางคนก็บอกว่าผมนี่เว้าเรื่องบ่าวเตียงนี่ มีส่วนได้ส่วนเสียบ่ ผมว่ามันก็บ่มีส่วนได้ดอกพี่น้อง แต่ว่าผมเว้าด้วยความที่ผมรักแล้วก็เคารพบ่าวเตียง แล้วก็นับถือน้ำใจของเพิ่นนะพี่น้องครับ นับถือน้ำใจของเพิ่น ด้วยความที่แบบว่าเพิ่นมีใจบุญใจศรัทธาหั้นนะพี่น้องครับ ผมก็บ่มีส่วนได้ส่วนเสียดอกพี่น้องครับ บางคนก็คอมเมนต์เข้ามานะครับ บอกว่า มีคอมเมนต์เข้ามาครับ มีบอกว่า มื้อใดบ่าวเตียงสิถูกจับ เพิ่นว่านะครับพี่น้องครับ ก็มีช่องใหญ่ช่องอิหยังเนาะพี่น้อง สองสามช่องพู้นแหละนะครับ สองสามช่อง เพิ่นก็บอกว่า บ่เกินสงกรานต์ บ่เกินปีใหม่ ถูกจับแน่นอนนะครับ บางคนก็คอมเมนต์เข้ามาบอกว่า บ่าวเตียงถูกจับมื้อใด สิถูกจับมื้อใด สงกรานต์สิถูกจับบ่ อันนี้ผมก็บ่ได้สนใจอิหยังครับพี่น้องครับ นะครับ ผมมองแต่ความดีของเพิ่นนะครับ มองแต่ความดีของเพิ่น ผมบ่สนใจดอกพี่น้องว่าเพิ่นสิเป็นอิหยัง ผมมองแต่ว่าผมได้เบิ่งยูทูบเพิ่นแล้ว ได้เบิ่งยูทูบเวลาเพิ่นถ่าย เพิ่นไปถ่ายหม่องหั้นหม่องนี้ ซ่อยเหลือคนหม่องหั้นหม่องนี้ ผมได้เบิ่งคลิปเพิ่น ผมก็มีพลัง มีกำลังแรงใจ เพราะว่าคนที่ลำบากกว่าเฮาก็มีหลายจั่งซี้นะครับพี่น้องครับ เฮาก็ลำบากอยู่ แต่ว่าคนที่ลำบากกว่าเฮามันก็มีหลาย มันก็เลยทำให้ผมนี่ฮึดสู้ทำงานขึ้นซุมื้อซุมื้อจั่งซี้นะครับ นะครับ ทั้งที่เฮาลำบากอยู่ บางคนก็ทักเข้ามา เวลาผมป่วย ผมบ่สบายนี่ บางคนก็คอมเมนต์เข้ามาเด้พี่น้องครับ ก็มีช่องใหญ่ช่องหยังแหละคอมเมนต์เข้ามา ผมก็เห็นอยู่ครับ เพิ่นก็บอก คือบ่ไปขอบ่าวเตียง คือบ่ไปขอบ่าวเตียง คือบ่ไปให้บ่าวเตียงซ่อย ขอเงินบ่าวเตียง ขอเงินบริจาค ถามว่าถ้าขอบ่าวเตียงบ่ครับ ถ้าผมขอบ่าวเตียงบ่ ทักไปขอบัดนี้ ก็ขอได้เด้พี่น้องครับ แต่ว่านะครับ ให้เพิ่นน่ะไปซ่อยคนที่ลำบากกว่าเฮาดีกว่าพี่น้องเอ้ยนะครับ เฮาลำบาก แต่มองอีกอย่างหนึ่งนะพี่น้องครับ ที่บ่าวเตียงเพิ่นไปถ่าย คนที่ลำบากกว่าเฮาก็มีหลายพี่น้องเอ้ยนะครับ บ่มีหม่องอยู่หม่องนอนหม่องเซานะครับ แต่เฮานี่บางเทื่อก็ขาดอยู่ ขาดเงินขาดคำ ย้อนว่าเฮาหาเงินบ่ทัน เฮายื่นให้ผู้นั้น ยื่นให้ผู้นี้ ยื่นให้พี่ให้น้องจั่งซี้นะครับ นะครับ เวลาเฮาป่วยมันก็บ่มีเงินไปโรงพยาบาลจั่งซี้นะครับ มันก็อันนี้ แต่ว่าเฮายังหาได้นะพี่น้องครับ เฮายังทำงานได้จั่งซี้นะครับพี่น้อง นะครับ ถามว่าถ้าขอบ่าวเตียงบ่ ก็ขอได้ เพิ่นก็ให้อยู่แล้ว เพราะว่าเพิ่นเป็นคนใจบุญ เพิ่นมีน้ำใจ เพิ่นให้อยู่แล้วครับพี่น้องครับ บ่ต้องห่วงนะพี่น้อง นะครับ เพิ่นซ่อยเหลืออยู่แล้วนะครับ แต่ว่าเฮาบ่อยากแบบว่า บ่อยากแบบเรื่องเล็กๆน้อยๆ เฮาก็บ่อยากให้ถึงมือเพิ่นจั่งซี้นะครับ นะครับ แต่ขนาดว่า ขนาดผมก็ยังคิดเด้พี่น้องครับ ผมก็ยังคิดว่า โอ้ ถ้าหากว่าผมมีเงินมีหยังนะ ผมก็สิโอนเงินไปให้บ่าวเตียง ให้ไปซ่อยเหลือคนเด้พี่น้องครับ ความคิดผมก็ถึงขนาดนั้นเด้พี่น้องครับ ถ้าผมมีเงินมีอิหยังนะ มีเงินแหน่ในมือในอิหยังแหน่ มีเงินแหน่ ผมก็ยังสิโอนเงินไปให้เพิ่นเด้ ให้ไปซ่อยเหลือคนตกทุกข์ได้ยากคือกันเด้พี่น้องครับ แต่นี่เฮาก็มีพอกินพอใช้ดุมๆ ดอนๆ จั่งซี้นะครับพี่น้องครับ หากินไปวันๆ นะครับ เฮาก็แค่ให้กำลังใจเพิ่นนี่แหละพี่น้องครับ แค่ให้กำลังใจบ่าวเตียงนะครับ อยากให้เพิ่นสู้ๆ นะครับ ทำความดีแบบนี้ตลอดไปนะครับ ซ่อยเหลือพี่น้องประชาชนลาวเฮาแบบนี้นะครับ เพราะว่าพี่น้องประชาชนลาวเฮาก็ยังลำบากหลายพี่น้องนะครับ ถึงบ่าวเตียงเพิ่นสิซ่อยบ่หลาย แต่เพิ่นก็ยังเป็นสื่อ เขาเรียกว่าเป็นสื่อกลาง สื่อกลางให้พี่น้องประชาชนลาวเฮานี่เห็น ให้พี่น้องคนที่ใจบุญ อยากซ่อยเหลือนี่ ให้เพิ่นเห็น คนละ 10 บาท 5 บาท คนละ 1,000 กีบ 500 กีบ ซ่อยกันจั่งซี้นะครับ พี่น้องครับ นะครับ ซุมื้อนี้นี่ หาคนที่แบบว่าดีอย่างบ่าวเตียงนี่ยากเลยพี่น้อง นะครับ หาคนดีแบบว่าอย่างแบบ อย่างบ่าวเตียงนี่มันยาก มันยากอีหลีเด้ ถ้าซุมื้อนี้ วัยรุ่นซุมื้อเด้ นี่บ่าวเตียงนี่เพิ่นก็ถือว่ายังเป็นวัยรุ่นอยู่เด้พี่น้องครับ ยังถือว่ายังเป็นวัยรุ่นสมัยซุมื้อเด้ นะครับ ทุกคนลองย้อนคิดไปเบิ่งนะ คนรวยๆ แบบ คนรวยๆ ที่แบบเป็นเศรษฐี เป็นมหาเศรษฐี หรือว่าอยู่ในบ้านเมืองเฮานี่ บ่เห็นผู้ใดแบบไปหาเลาะไปซ่อย ขับรถแบบลุยตมลุยโคลน เอารถเจ้าของไปลุยซ่อยเหลือ แบบเฮ็ดบ้านเฮ็ดช่อง เฮ็ดซื้อผ้ากระตอกผ้ากะตี้ บ่มีเด้พี่น้องนะครับ บ่มีแบบนี้เด้พี่น้องครับ นะครับ พี่น้องเคยเห็นบ่ ที่ว่ายูทูบเบอร์ที่ซ่อยเหลือคนก็มีบ่กี่คนดอกพี่น้อง อยู่ในบ้านเฮานะพี่น้องครับ อยู่ในประเทศลาวพี่น้อง มีอยู่ ถ้าเห็นเด่นๆ เนี่ยก็คือบ่าวเตียง บ่าวลีนะครับ นี่แหละครับพี่น้องครับ ที่เหลือก็สิมีอยู่น้อยๆ แบบยิบๆ น้อยๆ นะครับ แต่ก็ดีครับพี่น้องครับ ดี เพราะว่าอย่างน้อยก็สิได้ซ่อยเหลือนะครับ ซ่อยเหลือพี่น้องตกทุกข์ได้ยากบ้านเฮานะครับพี่น้องครับ นะครับ นี่แหละคนดีเพิ่นหายากพี่น้อง เท่าซุมื้อนี้หายาก หายากอีหลีพี่น้อง หายาก คนดีแบบนี้หายาก เพราะฉะนั้นแล้วพี่น้องนะครับ FC สู่คู่สู่คน บ่ว่าสิเป็นฝั่งลาวฝั่งไทยก็ซ่อยกันนะครับ ถึงสิบ่ได้ซ่อยเหลือ ถึงสิบ่ได้ซ่อยเหลือกัน แต่ก็ซ่อยเหลือคอมเมนต์ แล้วก็ให้กำลังใจบ่าวเตียงนะครับ พี่น้องครับ นะครับ แล้วก็ติดตามบ่าวเตียงแบบนี้ตลอดไปนะครับ พี่น้องครับ ซ่อยเป็นกำลังใจให้กันเสมอนะครับ ถึงผมนี่ ผมก็บ่ได้มีเงินซ่อยเหลือเด้ ผมก็บ่ได้มีนะครับ มีแต่คำเว้าคำจาซ่อยเหลือเพิ่น เป็นกำลังใจให้เพิ่นนะครับ แล้วก็อีกเรื่องหนึ่งพี่น้องครับ ผมอยากเว้านะครับ เรื่องหนึ่งนะครับ คือแบบว่าบ้านเฮาเนาะ บ้านเฮานี่ ถ้าหากว่าผู้ใดมีนี่นะ ผู้ใดรวยนะ ผู้ใดรวยก็อยู่ส่วนรวย ผู้ใดมีเงินก็แฮ่งอยู่กินหรูหราไปเด้พี่น้องครับ บ่เห็นว่าสิซ่อยเหลือกันเด้พี่น้องครับ บ่เห็นว่าสิซ่อยเหลือกันเด้นะครับ ผู้ใดมีเงินก็ โอ้ แฮ่งแบบเสิดหน้า ผู้ใดรวยก็แฮ่งคักจั่งซี้นะครับ พี่น้อง บ้านเฮามันสิเป็นจั่งซั้นเด้ อยู่ประเทศลาวมันสิเป็นจั่งซั้นเด้พี่น้องครับ นะครับ มันสิเป็นจั่งซั้นเด้ คนรวยเด้ครับพี่น้องครับ เพราะฉะนั้นแล้วซุมื้อนี้นี่ คือหายาก คนที่แบบว่าซ่อยเหลือคนอีหลีนี่มันหายากนะครับ เพราะฉะนั้นแล้วผมตั้งชื่อให้บ่าวเตียงเลยว่า นี่คือเทวดาเดินดินของพี่น้องคนลาวนะครับ ไปไสไผก็ฮักครับพี่น้องครับ ไปไสไผก็ฮัก ไปไสไผก็หอมนะครับ นะครับ เอาล่ะพี่น้องครับ นะครับ คลิปนี้ก็จบประมาณเท่านี้ครับพี่น้องครับ เว้ามาหลายแล้วเนาะพี่น้องเนาะ นะครับ ก็ขอบคุณพี่น้องหลายๆ นะครับ ที่เข้ามาเบิ่งคลิปนะครับ แล้วก็ขอบคุณบ่าวเตียงทองนะครับ ขอบคุณพี่น้องเอฟซีของบ่าวเตียงทองนำนะครับ ที่ผมขออนุญาตนะครับ ที่เอาคลิปเพิ่นมารีแอคชั่นนะครับ ก็ขอบคุณพี่น้องหลายๆ นะครับ ก็ฝากพี่น้องนะครับ ฝากกดคอมเมนต์ให้กำลังใจนะครับ ผมเวียใจดีนะครับ แบบนี้ตลอดไปนะครับ พี่น้องครับ ก็คลิปนี้ก็จบประมาณเท่านี้นะครับ ขอให้ทุกคนสุขภาพร่างกายแข็งแรง อย่าเจ็บอย่าจน ร่ำรวยสู่ผู้สู่คนนะครับ ขอบคุณหลายๆ ครับ พี่น้องครับ ไปแล้วครับ บ๊ายบายครับ